นักฮ้องกะสิเป็น นักดนตรีกะสิเอา โอ้ย อาอายน้อย สกุลนพร จั่งว่าเป็นคนขยัน จั่งว่าเป็นคนตั้งใจ เปิดประชุมสายร่วมกับย่าปานกับแม่ตุ๊ตู่ประกายดาว งานนี้อบอุ่นอีหลีทั้งสามคน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งศิษย์และอาจารย์ ขอใช้คำนี้ก็บ่ผิดท่านผู้ชมเอ้ย บรรดาอาจารย์ บรรดาคุณครูทั้งหลายที่เคยบอกเคยสอนเนาะ เคยบ่มเพาะเพาะเลี้ยงอาอายจนเติบใหญ่ขึ้นมาเป็นศิลปินที่มีคุณภาพ อยู่ในวงเสียงวิหคของนกพงศกร ดนนานมาแล้วที่พวกเฮาบ่เห็นสามคนนี้มาอยู่ร่วมกันเนาะ ฤดูกาลที่ผ่านมานี่ คันว่าเห็นแม่ตุ๊ตู่ประกายดาว ก็ต้องเห็นแม่ปานดำคำคูณ แล้วก็ต้องเห็นน้องอาอายสกุลนพร ขนาดอาอายมีรถบ้านเป็นของตนเองแล้ว เวลาไปฮอดหน้างาน เวลาไปฮอดสถานที่ อาอายก็บ่ได้ขึ้นรถบ้านตนเองนอนพักผ่อนได๋ ไปปูซงปูสาดนอนเบียดเสียดสีกับแม่ตุ๊ตู่กับแม่ปานดำคำคูณอยู่ที่อารามวัด อยู่ที่ศาลาวัดหั่นแหละ เพราะว่ามันเย็นเด้ คันว่าสิไปนอนอยู่น่ะ รถบ้านมันก็ฮ้อนได๋ทุกคนเอ้ย ต้องได้เปิดองค์เปิดแอร์ ต้องได้ต่อฟืนต่อไฟ เพราะฉะนั้นอาอายก็เลยบ่อยากไปขึ้นรถบ้านตนเอง มานอนอยู่กับศาลาวัดร่วมกันกับคุณครูทั้งสองท่านเนาะ เอิ้นว่าครูซะ แม่ปานดำกับแม่ประกายดาว ถึงแม้นว่าทุกมื้อนี้บ่ได้อยู่วงเดียวกันแล้วเนาะ โดยเฉพาะคือแม่ปานดำคำคูณ เพิ่นย้ายไปอยู่วงใหม่เนาะ เพราะว่าเพิ่นมาอยู่เสียงวิหคกะ มาอยู่ภายใต้สัญญา 2 ปี มาอยู่เพื่อถ่ายทอดความรู้ให้กับศิลปินของวงเสียงวิหค หนึ่งในหั้นที่ถูกถ่ายทอดให้ก็คือน้องอาอายสกุลนพร ถึงแม้นว่าสิจากกันไป แต่ว่าจากกันด้วยดี จากกันด้วยภาระหน้าที่ แม่เป็นผู้สอน แม่เป็นครูบาอาจารย์ มาสอนศิษย์อยู่วงนี้แล้วก็ไปสอนศิษย์อยู่วงนั้น แล้วปีต่อๆ ไปก็สิไปสอนศิษย์อยู่วงต่อๆ ไปตื่มเนาะ แต่ว่าสำหรับแม่ตุ๊ตู่ประกายดาวก็ยังอยู่วงเสียงวิหคเช่นเก่าเช่นเคย มื้อนี้เป็นฤกษ์งามยามดีในช่วงอาอายกำลังเฮียนเล่นกีตาร์ เฮียนดีดกีตาร์อยู่หั่นนะ บ่แน่ในอนาคต อาอายอาจจะได้เป็นศิลปินเดี่ยว อาจจะได้เป็นศิลปินลูกทุ่ง ดีดกีตาร์ฮ้องเพลงคนเดียว บ่แน่เด้อทุกคนเด้อ ตอนนี้เป็นหมอลำไป บัดใหญ่ขึ้นมาฮอด 20 ปี 30 ปี บ่แน่ได้ชีวิตพลิกผันท่านผู้ชมเนาะ และเป็นโอกาสฤกษ์งามยามดีที่แม่ตุ๊ตู่ประกายดาวโทรเข้ามา บังเอิญโทรเข้ามาแล้วก็ต่อสายไปหาแม่ปานดำคำคูณ ก็เลยเป็นสามคนมาพบมาพ้อกัน อาอายก็เลยโชว์กีตาร์ให้บรรดาแม่ๆ ได้เห็นซั่นละตั๊วท่านผู้ชมเอ้ย โชว์กีตาร์ให้บรรดาแม่ๆ เพิ่นได้เห็นความสามารถของลูกสาว ดนมาแล้วบ่ได้เห็นกัน เพียงแต่ประมาณ 1 เดือนกว่าๆ อาอายเก่งขึ้น จับกีตาร์เป็น แต่จักสิเล่นเป็นหรือบ่เป็นนี่บ่ฮู้เด้อล่ะ สอนแม่ปานดำคำคูณจับคอร์ดนั่นแล้วก็ถูไปคอร์ดนี่ได้บ่เนี่ย อายุส่ำนี่ข้อยเชื่อว่า โอ้ย บ่เกิน 2-3 เดือนก็เป็น คันมีเวลาตั้งใจเฮ็ด ขนาดการเฮียนการร้องการลำ โดยเฉพาะการลำนี่นะ อาอายเฮียนบ่พอเท่าใดเดือนยังลำเป็นแล้ว ฤดูกาลสิมาถึงนี่เผลอๆ ได้ลำคู่กับพ่อนกพงศกรแล้วติ ท่านผู้ชมเอ้ยเนาะ เว้าแบบนี้อาจจะบ่เห็นภาพ อยากจะให้ทุกคนไปเห็นภาพบรรยากาศสดๆ เลยทุกคนเอ้ย ว่าเป็นแนวใด ขออนุญาตเจ้าของคลิปเด้อ ก็คือแม่ตุ๊ตู่ประกายดาว ขอเอาคลิปของซุมเจ้า ความเป็นตาฮัก ความเป็นตาแพงระหว่างแม่ลูกของพวกเจ้า มาให้ FC แฟนคลับอยู่ทางฝั่งลาวได้เห็นจักบึดจักคราวแน่ เชิญไปชมพร้อมๆ กันเลยทุกคน วันนี้เราสามคนมีเวลาว่างตรงกันนะคะ ก็เลยโทรวิดีโอคอลหากันค่ะ มันสิมีอยู่สองคนดอกค่ะ ดู สอนกีตาร์กัน สิได้ฟังง่ายบ่น้อ หลานสาวนะคะ กำลังฝึกเล่นกีตาร์นะคะ กีตาร์โปร่งค่ะ เพิ่นก็เลยสอนย่าปานเพิ่นให้จับคอร์ดนั้นคอร์ดนี้ ส่วนมามีก็นอนดูค่ะ เพราะว่ามามีปวดฟัน ดูหน้ายังบวมๆ อยู่เลยนะคะ ด้านขวานะคะ สองซี่เลย เดี๋ยวรอหายปวดค่อยไปถอนออกนะคะ เพิ่นก็พากันดีดกีตาร์ ย่าปานกับหลานน้อยค่ะ สิได้ฟังง่ายบ่น้อนะคะ นี่เพิ่นบอก จับอย่างนี้ค่ะย่า เพิ่นว่า นะคะ มันก็เป็นความสุขของเราทั้งสามคนในช่วงเวลาที่ห่างกันเนาะนะคะ ก็จะมีประมาณนี้ โมเมนต์แบบนี้นะคะ ย่าป้าเพิ่นก็พุ้นนะ นั่น โอ้ย ทรงคืออยู่นั่น นี่ ก็เป็นว่ารอติดตามว่าทั้งสองคนจะดีดเข้ากันไหมนะคะ ส่วนนักร้องน่าจะเป็นหม่ามี้ละกันเนาะ เนี่ย เพราะมีนักดนตรี มีมือกีตาร์ มือกีตาร์สองคนแล้ว นักร้องก็ต้องเป็นหม่ามี้แล้วนะคะ ก็เป็นความน่ารักนะคะ ของน้องอาอายกับย่าปาน แล้วก็หม่ามี้นะคะ ฝากติดตามพวกเราด้วยนะคะ ถึงห่างกันแต่ใจเราก็ยังอยู่ใกล้กัน รักกัน แล้วก็ห่วงใยกันเสมอค่ะ ย่าปานก็อยู่เสียงสะกิดใจ ส่วนมี้กับหลานน้อยก็อยู่เสียงวิหกนะคะ ฝากติดตามเป็นกำลังใจให้กับพวกเราด้วยนะคะ เรียกว่า รักเราไม่ห่างเลยนะคะ คลิปนี้ฝากความน่ารักแค่นี้นะคะ แล้วรอติดตามกันค่ะ รักทุกคนเช่นกันนะคะ เห็นกันแล้วไป พ่อๆ แม่ๆ ทั้งฝั่งลาวฝั่งไทย เห็นแล้วพวกเจ้าฮู้สึกแนวใด ข้อยละบ่เคยเห็นว่าอยู่ในวงอื่นเนี่ย คันว่าลงจากวงนี้ไปขึ้นวงนั้น แล้วก็แม่นบ่ถืกกัน ผิดกัน โพสต์ด่ากันคือหยังนี่ แต่ว่าบาดวงเสียงวิหก คือว่ามาแตกต่างวงอื่นแท้หือ ลงไปขึ้นวงใหม่น่ะ ฮักกันคือเก่า ยังคิดฮอดคิดถึงกันคือเก่า เกือบว่าไห้นำกันพุ้นแหละ ท่านผู้ชมเอ้ย เบิ่งแหม เป็นแนวนี้แหมเสียงวิหกน่ะ แต่ว่าบัดวงอื่นคือว่าเป็นแนวนั้น ตั้งแต่ยังบ่ทันลาลงก็โพสต์ด่ากันแล้ว โพสต์แขวะโพสต์แขวนกันแล้ว แต่บัดวงเสียงวิหกนี่ เอ้ย ภายใต้การนำพาของบอสนกบอสนุนี่ จะว่าแม่นคัก ลงไปคนละวง อยู่คนละองค์กร ก็ยังฮักยังหอมกัน คิดฮอดหากัน โทรหากัน เว้านัวหัวม่วนใส่กันคือเก่า เป็นต้นแม่นมีแบบอย่างให้เห็นแหละ อาอายแม่ประกายดาว แล้วก็กับแม่ปานดำคำคูณ อันนี้คือแบบอย่างที่ดี วงหมอลำที่ดี ต้องเป็นแบบนี้ บ่แม่นลงไปแล้วสิเว้าขวัญหัวหน้าวงเก่า หัวหน้าวงเก่าก็สาดแนวเสียๆ หายๆ ใส่ เป็นย้อนแนวนั้นแหละจึงบ่เอามันต่อ ย้อนแนวนั้นแหละจึงบ่เซ็นสัญญาต่อ ทิ่มกันไปทิ่มกันมาซั่นแหละ ท่านผู้ชมเอ้ย อันนั้นคือแบบอย่างบ่ดี อยากได้แบบอย่างที่ดี ต้องมาศึกษากับอาอาย กับแม่ปานดำคำคูณ มาศึกษากับบอสนกพงศกรอยู่วงเสียงวิหก ว่าเฮ็ดจั่งใด บริหารกันจั่งใด วงหมอลำ จึงว่าเฮ็ดฮักเฮ็ดแพงกันแบบนี้ แม้กระทั่งลงไปอยู่คนละวงก็ยังฮักยังแพงกันคือเก่าเหมือนเดิม เอ้า ท่านผู้ชม บ่เว้าหลายยายห่าง ขอคนละหนึ่งไลค์ หนึ่งแชร์ เช่นเก่าเช่นเคย ผู้ใดเป็น FC แฟนคลับเสียงวิหก FC น้องอาอายสกุลนพร ก็ขอคนละหนึ่งไลค์ หนึ่งแชร์ ขอคนละผู้ละติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พ่อๆ แม่ๆ เป็นกำลังใจให้ตีเบาลาวแน่ ผู้ใดมีความคิดความเห็นแนวใด เห็นคลิปนี้แล้ว พวกเจ้าฮู้สึกแนวใด ดีใจบ่ อบอุ่นบ่ ก็แสดงความคิดเห็นมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี